万岁临朝！万岁临朝！万岁临朝！臣见驾，吾皇万岁，万万岁！ 众卿平身赐座。 谢万岁。啊，众位大臣。 万岁。 王盘元帅凯旋荣归，打了胜仗，立了大功，朝廷该赏他厚物，该封他个什么官呢？ 启万岁，赐他蟒袍玉带，御酒庆功。 啊，万岁，依臣之见，可封京师提督元帅，统统领御林军，保护圣驾。 启万岁，丞相李君玉，元帅皇甫少华，殿外候旨。 快宣！ 万岁有旨，宣丞相李君玉，元帅皇甫少华上殿。 臣领旨。 皇甫少华见驾，吾皇万岁。 爱卿平身，赐座。 谢座。 啊，皇甫元帅。 万岁。 你打了胜仗，立了大功，朕赐你御酒庆功。 谢万岁。 有劳丞相，代朕把盏。 遵旨。把盏。儿啊，儿啊，还不快快谢恩。 谢万岁美酒。 皇甫元帅，朕还要赐你蟒袍玉带。 启万岁，臣不要蟒袍玉带。 不要蟒袍玉带，那你要什么啊？ 臣愿万岁赐臣一道诏书。 一道诏书，你要它何用？ 用它诏写一位忠臣全家大小的不白之冤。 忠臣受了不白之冤，这是怎么一回事啊？ 万岁。王士元虽以妻身为禁，然3年牢约，不应算兵，故而不能随军东行。啊，丞相，那此事就烦请丞相复查昭雪。 遵旨。 皇甫元帅。万岁。总镇人员理当昭雪，将军有功不可无赏。朕诏赐你蟒袍玉带，还要加封你为提督元帅之职。万岁，臣不要封官。啊？这世上竟有封官而不要的，那你又要什么啊？ 万岁。 啊，万岁，依臣看啊。 元帅承恩，母亲啊，可惜她年少尚未配鸾凤，若能封官又赐婚，岂不是金银上添花春更浓？ 娘亲之意妙计算，赐婚足见心意浓。真乃是言成无语淑女才。 梁大人有女似玉，配是闺中。 既如此，金殿赐婚怎玉成？ 神主一声大美。 哦。哎呀，万岁，这些臣都不要。都不要？那你要什么啊？臣愿将功折罪。你何罪之有啊？万岁，想那孟宗铎虽为降敌，然却是神兵之将，有违君命，故而臣愿将己之功，折他之罪。丞相，丞相，啊，你看此理可行吗？ 万岁。孟士元忠心报国，几十载，校场上一朝失算与元徽。元帅他愿以少年之功，尽忠贞，岂知高赏换金杯。 丞相，若论古今发与归，这文只可说不才。如今这功劳本是王可嘉，怎能说那孟家的罪？ 万岁，孟士元他本是臣的岳父，臣是女婿，从下辈。那好，朕不但准你赎罪，还要加封你为忠孝王。谢万岁！ 哎呀呀呀呀，慢来，慢来！方才分明有万岁赐封，国丈为媒，将小女似玉许配了王普将军，这怎么又冒出来一个岳父呢？ 是啊，是啊，王普元帅，万岁金殿赐婚，那真是锦上添花，喜上加喜，哎，还不快快谢恩呐？ 谢恩啊。二位大人，小侄自幼与那孟家小姐订有婚约，说是万万不能另聘他人的哟。啊，太师，你为何如此高兴啊？ 啊，万岁，老臣闻得那孟丽君哦，么？ 只有那闭月羞花冒进城。更有那锦心绣口赛玉身，与元帅珠联璧合天作成，那才是锦上添花满朝春。 此言差矣。 孟丽君乃是凡人女，怎能与万岁亲私婚？那孟家冤冤理当平，这凡人之女从何论？总算不是凡人女，这仙道具有大罪名。哎，冤冤仙道分明无罪。 不枉法，分明有罪。 无罪。 有罪。 无罪。 有罪。 有罪。 有罪。尔等休要争吵，这有罪无罪嘛。 万岁。 还请丞相指教啊。 万岁，臣闻说从前有一孔门弟子，名唤曾参。他父母每次举棒打他，他是小棒打愿挨，大棒打逃走。他父母问他这是为何，曾参答道：小棒打不会有伤，大棒打可致夭亡，若将孩儿打死，岂非要加重父母的过错啊？自此，他父母再也不使大棒了。万岁，曾参之言，推辞绝对，举一反三，那冤狱受刑，好比是大棒打子，孟丽君若不逃走，岂非也要加重朝廷的过错？ 这个， 小子事轻，大棒可受，忠臣事君，冤狱可逃。此乃先辈圣人之遗训也。 哎呀呀呀呀呀呀！丞相不愧博学多才，竟能说个论经这么一比呀！那孟丽君不但逃得无罪，哎，还且逃得好，逃得好，哎，逃得好哦！ 如此说来，那孟丽君冤狱潜逃，确实无罪， 确实无罪。 好好好，无罪，无罪呀！ 谢万岁！ 哎呀呀呀，万岁呀！ 孟丽君有罪无罪不提她，我女儿方才已许王婆家，君无戏言从不语，望万岁成全这对并蒂花。万岁！孟丽君有罪无罪已评断，我与她早就水落冤难家，少华辞了孟丽君，玉女天仙我也不娶她。 真是有情有义，哎，应该连孟家， 应该连梁家， 孟家， 梁家，孟家，梁家。尔等休要闹吵吵，如今是两个女子都待嫁，这有趣的婚事。 哎，万岁，万岁，万岁， 万岁！万岁！ 哎呀，我真发怒。 万岁！ 万岁！万岁！万岁！ 万岁！我执意还请你丞相呐。 万岁！哎呀，哎呀，丞相啊，哎呀，你这个主意，可要出得体恤圣意哟。 啊，丞相，你这个主意可要出得合情合理哟。哎，丞相，你这个主意啊，可关系到梁大人他女儿的终身大事啊。 丞相，你这个主意可要拿得好啊。 啊，恩师，这可关系到学生的终身大事啊。 丞相，丞相， 这个主意可是不好拿哟。 恩师，丞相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 ， 恩师，丞相， 丞相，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  恩师， 让我再仔细地想一想吧。啊。今朝门催我主意拿，这变化是我发付他。西装我多情又多义，偏生心岳父呀，如今我女扮男装，又欺君罪，这机灵机灵须受罚。皇太啊，精明能干识风云，皆凭为我齐王回春救过他。三月三，迎奉太后亲寿诞，春行金宴特无赏，还须借助他。万岁，依臣之见，王溥元帅与孟家有婚约在前，若有孟丽君，元帅应当与她成亲。 那要是没有孟丽君呢？ 要是没有孟丽君嘛，那自然该与侍御小姐成亲喽。 哦，是，这可万万使不得呀。 哎，丞相主意公平，元帅不用多辩。只是那孟丽君她到底在哪里呀？ 这孟丽君到底在不在呀？啊，只有天晓得喽。 万岁，臣愿弃官寻找孟丽君，哪怕走遍天涯海角，我也要把她找到。 那要是她一年不见， 我就找她一年。 10年不见， 找她10年。 那要是她一辈子也不见呢？ 那我就找她一辈子。 哎呀呀呀呀呀呀，真是有情有义呀！真是岂有此理！ 依我看，那孟丽君不用去找。 啊，不用去找？ 只要朝廷通令，国府奏言，张贴皇榜，赦免孟丽君潜逃之罪，命她投案自首，也就是了啊。 哎，那要是她不来投案自首，哎，难道要我女儿等她一辈子吗？ 哎，给她一个限期嘛。 限期多久？ 限期一月。哎，太短，太短。 我说限期一年。 哎，太长，太长，太长。 哎，太短，太短，太短。 好，好，好，由朕做主，限期100天。 万岁！ 哎呦呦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 ，退朝。样一来呀，你可害苦了我啊！ 元帅此话怎讲？ 想我与那孟家小姐早有海誓山盟，生则同寝，死则同穴。她若不能如期归来，难道要我与那良家小姐成亲不成？ 元帅不必担心，皇榜一出，天下皆知，那孟丽君岂会不闻不问？何况元帅对她如此多情多义，她岂有不想与你早结花烛之理呀？ 唉，我是怕她只身潜逃，举目无亲，度日如年，忧心如焚，她会不会早已不在人世了啊？ 父母之冤未遂，鸾凤之愿未遂，她不会死去。 莫非你，哦，有她的消息吗？ 只有消息定当奉告，元帅等候佳音。 等候佳音。忠孝王派人来送信，军粮也要丞相国府去出征，想必是孟丽君三月不揭榜，她相思甚深，急成病。小姐呀，这真是一步为病一步起，你机灵人是哦，去接灵。待我去禀告丞相知道。 华祥啊，华祥，丽君啊，丽君，究竟是你想那李丞相，还是那李丞相想你？究竟是你们两个确实相像，还是你，哎，就是那李丞相啊？啊？哎呀呀呀呀呀！你呀，你呀，你真把我捉弄得好可怜。孩儿啦，嫂啊！ 哎呀，是爹爹母亲来了，母亲请坐。 老爷。孩儿啦，舅爷书信已经送去，丞相说即刻就到。 即刻就到，这就好，这就好啊！ 儿啦，你说丞相就是孟丽君，可是据为父所知，丞相家中早有妻室了啊。 是啊。 纵有妻室，只怕也是掩人耳目的吧。爹爹不信，喏喏喏，你来看，这是孟丽君赠我的自画像。 像，像啊，这画像真和那与我看过病的丞相一模一样。哎，老爷， 爹爹， 你来看。 来。 确有相似之处。 好，稍时丞相到此，我们就凭这张画像前去认他。 哎，夫人，想这天下容貌相似者甚多，更何况…… 哎呀，老爷，你与丞相3年同朝，难道还分不出是男是女吗？哎呦，我看你呀，真是老糊涂了。 哎，夫人，我可不像你这样莽撞。 嗨，你糊涂。 你莽撞，你莽撞，你莽撞，你莽撞。 不要争吵了，稍时丞相一到，便知分晓。 丞相到。 哎呀呀呀呀呀，他果然来了。 哎，你这个病人，你该打扮打扮去啊。 打扮。 哦。屏风的字画，却是精致得很呐。说不定还是钟小华亲手书写、亲手书画的哟。 是啊，是啊。 我们就在这里等候钟小华。 哦，不知丞相驾到，老夫有失远迎，失礼啊，是失礼。 哪里哪里，老元帅，不知钟小华的病体怎样了？ 哦，小儿他， 哎呦， 他独善病倒。 哎呦， 啊，儿啦，是丞相为你看病来了。 哦，是恩师大人来了。恩师，你可要救我的命啊！ 哦，请丞相按摩，下官到后堂吩咐，为丞相备饮。 老元帅不用客气了。 应该的，应该的，请坐，请坐。 丞相。 钟小华，伸手过来，我来替你按摩。 哦，哎呦。啊，恩师，不知学生生的是什么病啊？ 你呀，生的是急性病。 急性病？ 哦，恐怕是肝火太旺了吧？ 只怕是阴阳失调吧。 此病不要紧，数日以后，迎奉太后寿诞，太后寿诞一过。 哎，怎么样？ 哦，不过言起，心旷神怡呀。啊，喏喏喏，此药能强心舒气，解急解胀。 哦。恩师，学生的病岂是常药可医的嘛？恩师如此用药，这药箱，哎，恐怕用不着了啊。 荣发，吩咐当轿伺候。 是。恩师，实不相瞒，我生的乃是死亡病啊！ 哦，是啊，是啊，若有所思，夜有所梦，思梦病，思梦病。 不，我的病乃是为喏，喏，我的病乃是为他而起的呀。 哦，你的病乃是为他而起的呀。 是啊，是啊。 哦，哦，哦。 恩师请看，喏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 ，这是孟丽君赠我的自画像。 哦，这是孟丽君的自画像。 哎，是啊，是啊。 那我倒要仔细地看上一看咯。 恩师，请看。 嗯，画得好，是画得好啊。 嗯，画得像，是画得像啊。 哎，我说是画十分好哦。 哎，我说是画得十分像啊。 啊。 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 他有一张作画一样，我有心再把新话讲。恩师啊，皇甫韶华与马丽君，早就海誓山盟定鸳鸯。 贤婿，你得了这样一位似花似玉的小姐，真是福分不浅哦。 可惜是皇榜题出三月多，未见他投案露真相。恩师啊，你殷勤嘱我后加印，怎奈是画饼不能充饥肠。 贤婿呀，好风来时红彩妆，青云有路总能上。你与他有情人终能成眷属，你无需娇草不用花。 如今是好风一里红不张，只怕他做了高官把旧情忘。我为他天天看图等佳音，我为他夜夜思梦梦难偿。一片真心为天表，他无动于衷为哪桩？ 他哪里字字句句诉你呀，你呀。状元中，忠孝王神志不清，务须及早用药，就此告辞。丽君，丽君，丽君！哎呀，母亲，都是你呀！丽君，丽君！哎呦，哎呦，啊！ 臣见驾，吾皇万岁，万万岁。 众卿平身赐坐。 谢万岁。万岁，今天八十期满，未见孟丽君投案自首，望万岁赐婚小女与忠孝王，即日完婚。 这，立即成亲。哎，慢来，慢来，慢来。既然孟家有婚约在先，那忠孝王又非孟丽君不娶，哎，我看这限期呀，可以放宽。 哎，不能放宽。 可以放宽，不能放宽，可以放 宽。怎么就又吵起来了？此事当是何错在嘛？啊，还请丞相指教啊。 此事么，起头来。 果然仪容不凡呐。 万岁，此乃假孟丽君。 啊？她是假孟丽君？ 哎，未经审问，怎能断定真假？ 臣下高见，待朕问来。 正是。你这小女子姓甚名谁，家住何方，一一地讲来。 丞相啊，孟丽君就是我名讳。老家就在云南昆明鼓楼街。 你父母是谁呀？ 爹爹总督孟士元，娘亲韩氏名喜贵。 可曾婚配？ 自幼父母早许配，许配那 许配何人呐？ 就是他。你说话心头两相爱。 哟，此乃情郎家事，哎，何足为证？ 何足为凭？ 是啊，何足为凭呐？ 丞相，丞相啊，丞相，若是与你催，二弟去世可知得？那年丽君方5岁，少华随父北客来。他与我青梅竹马同玩耍，他为我捉到床时落尘埃，左边留有疤痕在，不信可问我老公的。 钟小王，这小女子可是对答如流啊？此乃有子有言，却无根哦。 哎，什么有子无根？你快仔细地认一认啊！ 不用认，不用认。 哎呀，你为何不认我？ 见了真的不能说真，见了假的，难道要我说她是真的不成吗？ 万岁，既然忠孝王说有假，恐怕这其中确实有诈。 啊，万岁，那小女子所言，字字有根，句句有凭，怎能轻易说假哦？ 是啊，若按小女子所言，句句有根有据，那这桩婚事嘛，正是当成全。 不，万岁！万岁他成全二字清楚人，我心头顿觉千钧沉。我这里情真万岁驾前吐真情。万岁，那甄王李钜他早就来了。 啊？他在哪里？ 他在， 他在哪里？他在哪里呀？ 他，他在这里。 这是什么啊？ 此乃孟丽君赠我的自画像。 哎呀，真是妙啊！好一个亭亭玉立画中人，疑是那九天仙子下凡尘。弯弯蛾眉怨煽情，盈盈红颜泣罪名，一胎妖娆千般愁。风姿卓越万种情，想六宫粉黛多多少。几曾见似这般倾国倾城。 万岁。啊，钟小姐，这画像虽好，朕总不能叫画像与你成亲啊。 万岁，倘若这画中人随你， 那朕立即与赐婚成亲。 君无戏言。 言出如山。 好。万岁，这画中人，他远在天边，近在眼前。 此时， 此时， 此地， 此地。 哈哈哈哈哈！我说钟小王啊，你的病到底好了没有啊？ 万岁，臣的病早就好了。 恐怕未必吧。你来看，你来看，这金殿之上分明都是男子，而孟丽君她乃是个女子。你却说她近在眼前，这不是痴人说梦，痴人说梦啊！ 万岁！这一金殿之上，衣冠装束，确系男子，可有一位大臣因家国之事，不得已而女扮男装。 你待怎讲？ 有一位大臣女扮男装。 竟有这等事来，那朕倒真要一一审视了。侧目细看丽卿容貌。明可是画中窈窕。红荷飞自天际来，扑朔迷离待分晓。倘若不是差一片，孤王不报谁来报？ 郦卿，你来帮朕看看，这画中人与殿上哪一位大人容貌相像哦？ 哦。 容貌相像世上多，男女有别不能错。一定是忠孝王亲赐人花火，像与不像乱揣摩。 说得对，是说得对呀。朕也说，这女扮男装，绝无其事，绝无其事啊！ 万岁，方才你分明已经看出。 万岁，倘若朝中大人真有女扮男装，老狗发力斩不杀。 不，只要万岁赦他无罪，孟丽君便可脱下朝服，还他红妆。万岁，你就成全我们夫妻团圆吧。 你还要痴人说梦，你太放肆了！ 万岁！你莽莽撞撞，颠颠倒倒，难道不知大祸将临？万岁，念我贤婿有病在身，口不应心，容他知错而改，悔过自新。 好，看在郦卿份上，就饶过他这一次。 谢万岁。 哎呀，万岁呀！如今又是画像又是女子，谁真谁假，倒真叫人越辩越糊涂了啊！ 启万岁，云南总督孟士元、平荣贵已在午门外候旨。 哦，一个不糊涂的人来了，快宣，快宣！ 万岁有旨，宣孟士元上殿。 臣领旨。臣孟士元见驾，吾皇万岁。 平身。 谢万岁。 孟总督，快来见过为你昭雪鸣冤的郦丞相。 郦丞相。 孟总督。 啊，爹爹。 你是谁？谁呀？ 我是你的女儿丽君啊。 是我儿丽君？不对，不对呀，你认错人了吧？ 哎呀，爹爹，几年不见，你怎么连自己亲生女儿都认不出来了？ 是啊，岳父，如今你的女儿已是个大人了，只怕面对面你也认不出来了。 哎呀，贤婿啊，难道你也说她是我女儿？ 岳父，你的女儿。 啊，孟总督，这小女子自称是孟丽君，所说之言有根有据，你快快上前认个亲生啊！孟总督。 李丞相。 常言道，知子莫若父，女儿的心事父知情。究竟是真作假还是假作真？请总督细观容貌细言啊。 李丞相，言外自有因，观丞相貌，容颜是丽君。我回头再看家下女，似曾相识面不生。难道我思女心切念昏花，还是盼儿又入梦境？贤婿他指指点点有迷津。 孟总督，你喊人呐？ 万岁他声声催我认亲生，看起来今日此非寻常，我认女儿还需要三思而行。便应允家下女，原来是用啦。 孟总督，难道你真的连自己的女儿都认不出来了吗？ 察人容人相，分明我亲生。 啊，岳父，小婿深爱丽君之心，瞒不过你，你可不能胡乱地认她哟。 孟总督，你快认呐，认呐，认呐， 不能认，认呐。 定是丽君要为难谁？倒不如我不说假来不说真。哎呀，万岁，是老臣体弱有病，耳聋眼花，实在是认不出，啊，认不出。 万岁，既然真假难辨，容微臣把这小女子带回相府，仔细再审。 好，那此事就交给爱卿罢了。 遵旨。 万岁，万岁，这女扮男装之事。 女扮男装，纯属虚妄，谁再胡言，立斩不赦。丽君，你早就与那良家小姐拜堂成亲了。到那时，我看你怎生得了哦！哼！ 万岁有旨，宣李丞相即刻进宫，共商国事。万岁有旨，宣李丞相即刻进宫，共商国事。万岁有旨，宣李丞相即刻进宫，共商国事。看呐。 看云中，红颜飞过深深林，竟可知此鸟乃是爱情。 臣只闻此鸟十里鸣，看它该后不行，还是人。 看西边，一片嫩绿报春香，竟可知此乃心在相思草，草木有情也相思，分离情深重情情何了，哎呀，情何了。 谁说不识相思草？臣只闻是真是虫与含羞草。无知草木若有情，真理君人心当比草心高。隐隐约约秋条动，它疏疏淡淡瓦上风。我探影摘落尚分明，看它又用何造假功。丞相啊，请问此事怎上起风？朕与你结心连带也有送。 如此请教上 帝。好。清风犹记难作吟啊， 明月无知空照人。 云白山青天有眼啊， 将身作情地无心。 哎呀呀呀呀！万丈深潭，叫渔翁如何下钩啊？ 千层峭壁，劝樵子及早回头。 呀，移情才华各出众，心事间事事事九九重。我哪能有此也难做，定是个安邦定国好梓童。我挥舞柳梢飞纸上，啊，玉卿！哎呀呀，真个有画中美人点不中。是夜色入桥，你我骑马过桥啊。 这， 丞相，请啊。 请。 请。丞相，请。丞相不敢，待朕来扶你过。 不，微臣自己上桥。 好，好，好，请。 你要小心了哦。你既是堂堂男子李林用，为什么替代叫人不进宫？ 只因我自幼多病上桥呀，从小在父母宠爱中，敢坐轿子不骑马，因此我上桥先把马缰松。 哦，既如此，你我下马而行啊。 多谢万岁。 请我来到龙池边，见龙池中对对有鱼戏水中。我欲请那水里藻莺映衬裳，正好比一龙一凤喜相逢。 万岁此话理且通，君臣如何比龙凤？君此身一幅湖山寿筵地，臣保君万家玉龙上之胸。居安思危古之训，国事未了先事君。 哎，国事无妨，明日料理。少时你我同往天香馆，君臣同饮一盅，如何啊？ 万岁！ 今日再说不去，朕真的要生气了。 万岁！ 来呀，园中张灯，摆驾天香馆。微臣怎敢与万岁平坐？ 是啊，这只座位平日乃是皇后娘娘所坐，可惜她不配呀，她应该把这只座位让出来，让与你丞相哦。 万岁，你又说笑 话了。来来来，请坐。 如此告坐了。 卫青才高八斗，朕敬你一杯。卫青忠心可嘉，再敬一杯。 请。 郦卿，郦卿。哎呀呀，丞相，想君臣同桌而食，同榻而眠，从古有之。先有光武之礼，后有刘备孔明，千古佳话传到至今。你因何要推三托四，怕这怕那，为傲寡人？ 万岁！ 莫非你真是裙钗红 粉？万岁，你此话何意呀？万岁，你日渐将与不信呀，为什么夜来又说回天话？君王日夜沉疑虑，相国何以无臣下？既如此，我只得挂榜辞官，辞朝辟疆归林下。 哎呀，丞相，真不过说句笑话，何必当真呢？好好好好好，既然卿不愿动他，那你我就到内室，秉烛长谈到天明，这卿总不该推辞了吧？ 万岁！ 请。 万岁！ 万岁！万岁！启万岁，娘娘驾临天香馆。 啊，竟有这等冒昧之事！关上大门。 娘娘已经大门。 哎呀，关上二门。 是，既是娘娘驾到，微臣更应告退。 啊，且慢！娘娘未经宣召，她不能前来。再说，就是娘娘来了，也只有娘娘让丞相，哪有叫丞相让她的？ 万岁！ 娘娘驾到！ 啊，她来了！ 万岁！ 万岁伸冤。 梓童到此作甚啊？ 闻得万岁在此赏月，故而特来恭陪呀。 这不用你陪。 臣妾不敢不陪。 朕要你回宫。 臣妾不想回宫。 好好好好好，多谢娘娘盛情美意，赐座，赐 座。谢座。 微臣叩见娘娘千岁。 丞相，时候不早，快回府去吧。 谢娘娘千岁。 且慢，朕还有国事要与丞相商量呢。 哎呀，万岁，国事事，明日早朝再议，也不为迟呀。 哎呀，这是朝廷之事，谁要你来多管？你给我回宫去。 万岁，万岁！启万岁，丞相府荣福来报，相府突然失火，请丞相速速回去。 娘娘，这便如何是好？ 丞相，快回府去吧。 谢娘娘千岁。 啊，丞相，丞相，丞相！ 万岁！ 都是你哟！ 万岁！ 我的老哥哥，这相府失火之事不可小看。 是啊。 禀太后，李丞相求见。 他果然来了。宣。 是。李丞相进见。 臣领旨。臣李九玉恭请太后申案。 平身。 谢太后。老太师安好。 丞相安好，请。丞相一早进宫，有何要事？ 太后。 前日我一病康复消百病，丞相你妙手回春赛观音。 太后堂前万里风，愿尽绵里表诚心。今日我提前送寿礼，献一生我亲手描绘观世音。 启程你哀家最敬观世音， 3年来我常听人夸，严相能尽出此言为何因？哦，莫非为了昨晚相府失火之事呐？ 失火？ 丞相，听说是昨晚相府失金人，问丞相府中可曾见？ 此乃是茅房失火，家人孤身，一场虚惊顷刻平定。 丞相，这一场虚惊莫小看，星火不曾家难安。秦王意外莫所与，望丞相且早消灭这起火源啊！ 金玉之言我领教，多谢太师来送到。失火事一纸未成，岂可在下官心中早明了，这是相府失火，是万岁爷老太师把心藏。若是宫廷有失人，这就天华下东梁呀。万岁太后天子驾，万国礼传更重要。望太师多谨慎，莫使那圣上太后受惊扰。边庭关过乱岗平，后院南京火灾烧。古人说，锡纸失张，结实短，我岂能为小科失大唐？丞相啊，难得你精心守口深安慰，防火金玉老太师，所谓家内为谨慎，明察秋毫，明察秋毫。 太后明察秋毫，此乃万民之福。太后千岁，千千岁。臣这里有陈情奏掌一道，转呈太后，请太后审断。 侍臣先请告退。请便。谢太后。你与我前来。哦。臣因父母蒙冤，华夏被俘，因此痛心疾首，义愤填膺，先是呀， 国家兴亡，匹夫有责，臣虽不过身为女子。快往下念。哦，臣虽不过身为女子，冲出闺阁，投奔仕途，立志为亲雪冤，为国争威。只是我怕万岁不肯就此罢手。那就把案事放到明处来。 来他一个御前会审。御前会审。万岁，该审案了。万岁，哦，审案了。来呀，带钦犯孟丽君，带钦犯孟丽君上殿。 孟丽君见驾，我王万岁。抬起头来。啊，万岁，审啊！ 审啊！ 啊，万岁，问啊！ 问啊！嘟！孟丽君，寡人一向视你为股肱，举你作栋梁，不想你竟是女扮男装，欺瞒君王。你真是辜负了寡人对你的一片心啊！是，是。来呀，将孟丽君斩气压下。 是。且慢。请问万岁，今天可是御前会审？ 是啊。 既是御前会审，为何一不审二不问啊？ 这个， 不审不问，这案是何判又是何问呢？ 那依丞相之见呢？ 哦。 好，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 你们审，你们问。哦，哎，轻一点。 下跪何人？ 孟丽君。 以前是何人？ 孟丽君。 大胆！既说以前是孟丽君，那丽君又究竟是何人？ 孟丽君本是我真名姓，那李君玉乃是我假姓名。 你女扮男装谁指使？ 花木兰是我指使人。 大胆！你竟敢用一个死了的古人来戏弄老夫，难道你不怕罪上加罪吗？ 哎，国丈，那孟丽君说得有道有理，哎，那就给问下去嘛。孟丽君，既然你说花木兰是你指使人，这是何意呀？ 老太师。花木兰，女扮男装赴边关，孟丽君要把木兰须眉扮。木兰代父去从军，丽君为父远方。木兰挥戈开苦寒，丽君寄父频回望。木兰军罢转，丽君心不飞动，为生命面独叹，一样是家有疾国有难，当仁不让道义担。为什么那是你使命多，丽君有家不能返？为什么当年木兰受出血，今日丽君成囚犯？要害孟家母门斩，朝中早有人发难。云南祥文记道，吉安亲人送玉兰。万岁！你的份。 果然不出我所料。 是老臣年迈糊涂，上了亡贼之当，此臣粗心大意呀。 不就下去。 万岁，孟丽君女扮男装，扰乱纲常，必须严惩。 啊，万岁，孟丽君3年在朝，忠心耿耿，劳苦功高，理该嘉奖。 孟丽君无视法纪，欺君惑众，理当斩首。 理当嘉奖。 斩首。 嘉奖。 斩首。 嘉奖。 斩首。 嘉奖。 哎，他是要嘉奖，他倒当斩首。殿上有大臣，后宫有母后，看中了母后不许真怜惜，办清了朕的夙愿何以酬？有道是只要无名有罪，何愁没处下金钩？何不先是调情，且把他移花接木与冤仇。众位大臣， 万岁。 此案就由寡人来公正裁定。孟丽君，你欺君有罪，本该问斩。念你3年执政有功，辅佐君王有德，从宽发落，革去丞相之职，贬为宫女，收入皇宫之内，侍奉。 万岁！ 啊，侍奉太后终身。来呀，将孟丽君押进内宫。 报！启万岁，王府少华为保孟丽君，恳求上殿见驾。报！ 启万岁，孟士元为保孟丽君，恳求上殿见驾。 谁敢违旨擅走，定斩不饶，退朝，退朝！ 且慢！臣皇甫少华冒死见驾。 你难道真的不怕杀头吗？ 臣效命皇家，生死二字，从未放在心上。 朕早已传旨下去，谁敢违旨擅走，定斩不饶，须知君无戏言呐。 既是君无戏言，万岁日前早已杀了孟丽君，为何今日还将她留在宫中？ 这，今日是今日，当初是当初。来呀， 万岁， 将她绑了。 万岁！ 太后驾到！两旁跪下。 哎呀，母哎，孩儿身为九府之尊，三宫六院，天经地义呀。 我说是不可啊，不可。 你朝皇帝可以，为什么孩儿我不可呢？ 别家女子任你挑选，唯有她么？ 别家女子怎能与她相比？孩儿我非要这个孟丽君不可。 王儿啊。你身居皇位着龙袍，举足轻重可知道。劝皇儿修人心，莫为小屈失大道。想一想，若非他两家汗马功，岂有这国泰民安风雨调？公记当年恩泽报，孤岂能受差教？将心比心图人情，这夺妻之仇，谁也受不了。皇儿啊，君是船，人是水，张乾坤，熟知水性杜文超，更何况这舟之水能覆舟？天高不算高，人心地高。上方官也非儿戏，这利弊得失轻重安危，你要细推敲。这个，不要这个那个了，江山为重，国事为大。 母后。 哀家已认孟丽君为义女，儿今日在金殿赐她完婚。 母后。好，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 一切照母后旨意办。 权昌传旨。 是。万岁金殿赐婚，宣公主驸马上殿。